부모님의 넓은 사랑 귀하고도 귀하다 그 사랑이 언제든지 나를 감싸줍니다 내가 울 때 부모님은 죽게 기도드리고 내가 기뻐 웃을 때에 찬송 부르십니다 엄마 아빠 사랑해요 감사합니다 사랑해요 감사합니다 사랑해요 자녀들 아주 안에서 너희 부모에게 승종하라 이것이 옳은 일이야 내 아버지와 어머니를 공정하라 이것은 약속이 있는 첫 개명이니 이로써 내가 잘되고 땅에서 장수하리라 에베소서 6.1절에서 3절 말씀 아멘 아멘 감사합니다 변지도 있습니까? 네 부모님께 부모님 저를 돌봐주시고 사랑해 주셔서 감사해요 제가 이렇게 바르게 성장할 수 있도록 키워주셔서 감사해요 제가 앞으로 열심히 사는 아들이 될게요 제가 어른이 돼서 부모님을 행복하게 해주고 싶어요 부모님 저는 하나님이 축복하실 거라고 믿고 있어요 제가 아들로서 하나님을 찬양하는 믿음의 자녀가 될게요 살면서 힘든 일이 있어도 부모님처럼 포기하지 않고 살아갈게요 부모님처럼 모든 일에 최선을 다하고 싶어요 아직 저는 연약하지만 부모님이 나의 마음을 알아주셔서 감사해요 부모님 사랑해요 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 여러분 사랑합니다 감사합니다 감사합니다.